အားလုံးပဲမင်္ဂလာပါခင်ဗျာကျွန်တော်တို့ရဲ့မင်းသင်္ကန်းချန်နယ်ကနေပြန်လဲကြိုဆိုလိုက်ပါတယ်ကျွန်တော်တို့မင်းသင်္ကန်းချန်နယ်ကနေဒီနေ့တင်ဆက်ပေးမယ့်အကြောင်းအရာတော့ဆရာကြီးဆန်းစာနေဘူးရဲ့တပတ်စာတဲတော့ပင်ဟောဆရာကြီးကိုတင်ဆက်ပေးမှာပဲဖြစ်ပါတယ်ခင်ဗျာပြောဆိုရင်နားမစင်မိမှာကျွန်တော်တို့ရဲ့မင်းသင်္ကန်းချန်နယ်ကိုစကရင်မနေ့ရက်ဒီဦးဆိုရင်စကရင်နေ့ပြီးအားပေးသ
ဒီနေ့လာနေမွေးသူအားလုံးမင်္ဂလာပါ2022ခုနှစ်မတ်22ရက်နေ့ရနေ့30ရက်နေ့အတွင်းမှာပေါ်ပေါက်လာတဲ့ခွင့်ရည်တွေကိုလက်တွေ့သုံးချပြီးတော့ထူးခြားတဲ့ပြောင်းလဲတဲ့တလန်းနေပေါ်မယ်မိမိလိုလားချက်တွေပြည့်စုံအောင်မြောက်ဆောင်ရွက်နိုင်မယ်ခရီးသွားလို့အဆင်ပြေမယ်ကိုယ်တိုင်တွင်၎င်းမိသားစုတွေကပြပခိကျော်မယ် နန်းသားတော်ဝစီစဉ်သူဒီချိန်အောင်မြင်သွားမယ်အမေဘွားတော်ကြမ်းမိုင်နေငယ်ချူကြမယ်ပစ္စည်းပြောက်တတ်တယ်23ရက်နေ့မှာအတိုက်ခံအားလုံးကိုဖြည့်ရှင်းပြီးတော့ဘဝတိုးတက်ခြင်းကံကောင်းခြင်းကိုကြုံမယ်23ရက်နေ့မှာငွေကြေးကံလက်လာပါကံအောင်မြင်ခြင်းဆင်ပြေခြင်းနဲ့ကြုံမယ်24ရက်နေ့မှာပေါ်ပေါက်လာတဲ့ခွင့်ရည်တွေကိုလက်တွေ့သုံးချပြီးတိုးတက်မယ်အတိုက်ခံနေကြတဲ့ဖြတ်သန်းရတာတော့ကြုံမယ်25ရ
เนี่ยตอนนั้นก็เนี่ยเนี่ยโซนนั้นด้วยเนี่ยนี่เชี่ยเนี่ยโซนนั้นเราไปเนาะที่ซ่าซ่าอันนี้กินเส้นตัวไหมนั่นเสียช่วยเนี่ยมาเวจีกันจังสียี่มันเจ้าเอาไหมไหมนั่นเสียคนเนี่ยนี่เสียเป็นบ้านรูปเป็นบ้านเพียงไหมเสียน้องเสียดีไหมไหมตัวละกี่ใส่นั่นเสียเสียมาปอล่าเนี่ยคนเยอะดีกว่าเลือดด้วยต้องชาบีเพราะว่าเจ้าน้าเอาไหมมูลนิธิเจ้าไหมนั่นเสียกูยันนี่มาคนเยอะเนี่ยมีเจ้าไหมเพราะว่าตัวเต็มไหมเสียอยากกูตัวเส
ရာရာစင်ပြေချင်းကောင်းချင်းကံနေဘဝတလန်ဘောဘမယ်တောဆက်တည်းနေ့မှာရံအားလုံးကိုကြော်ပြီးတော့လိုရာဆန္ဒနဲ့ဘဝတိုးတက်မှုတွေကိုဖန်တီးရရှိမယ်ကံခွင့်ရကြုံမယ်ကြာတာပတိနေ့ဗုဒ္ဓနေ့စနေနေ့မွေးသူတွေကောင်းကျိုးပေးတယ်တနေ့ကနေ့တနေ့လာမွေးသူများကြောင့်စိတ်နှောင့်ရှက်ဖြစ်မယ်ခွန်သုံး၅ခန်းနေ့ကျိုးပေးတယ်အစိမ်းရောင်ဖြူရောင်မိခိုးရောင်တို့ကိုတုံးပြီးတော့အလိုရှိရကိစ္စဆောင်ရ
A shin, tau yago miana mubi, gong se gong shaw, pulaipa. Tulu jaja, gong yin gane, bia de, loya piezo jinni, piezo dwabame, jesu de mare. A good gasal and asia magado. Inga dami madre, hosen yere pibalamia. Inga name wizu ano, mingalava. Natal naset dogune. March, naset nianiani, doze dieni drama. A KK de Jarega, Piazan Biro, a Lucia, Pizzo Nene. Gadipia de Durine, Dreme. Say now Shady Pime. Say she labor. Tulu Jaja Omiadoneme. A Tin Ramuri, Piacian Anime. A KK Jolan Anime. Show to any day since Yapjanani, Piacian Anime. Go Bamakala, Dunja, Doka, Bidu de Go, Pesan Anime. Chicken do Yeni Dumiane, Piale Biro. Pizzo's what? ဆုံးစည်းခြင်းနဲ့ကောင်းခြင်းနမိတ်တွေကိုလည်းတွေ့ရတယ်ဒါပေမဲ့ 20 နေ့တနင်္ဂနွေနဲ့သုံးနိုင်ကြသွားလာနေ့တိုင်းယူဆက်ရမယ်။28ရက်နေ့မှာပေါ်ပေါက်တဲ့ခွင့်ရည်တွေကိုလက်တွေ့သုံးချဘဝတိုးတက်တဲ့နှစ်သာရကိုကြုံမယ်။29ရက်နေ့စိတ်ရှုပ်စရာတွေကြားတဲ့ကကောင်းသောအကြောင်းအရာတွေဖြစ်လာမယ်။အပြိုင်ဆန်းအလုံးကိုကျော်လွှားနိုင်လိမ့်မယ်။26ရက်နေ့မှာရန်အလုံးကိုကျော်ပြီးထူးခြားတဲ့အပြောင်းလဲစစ်နဲ့တလန်းပေါ်မယ်။29ရက်နေ့ဝေးကြီးကံကောင်းမယ်။ Udi je aumye me, a shi ya go di doa zhe anye pietate.
Mana kurang naik gua ni, kau naik jadi risi ya me. Tahu saya ni aro, sejajar saja, sebiji aje, lalu doce awam ye jengko jauh me. Tahu saya dia ni mah, ya we ni sesat deh lalu deh jauh bebilo. Jangan gua hau ni lewe biarle, tahu saya si kami mah jengko jauh me. Jadi apa dia ni bautu ni, tenyalah ni muda ni, kau jauh bebilo, tenyalah ni ni. Ingat ni mulai dulu, kau doa pada pada. Tengah kau kenapa ni? Jauh pada. Kau ni kan zaman yang tujuh jazwa yang longa, macamlah nasanya ni mah. Tahun yang kau ni nama bi, kau si kau show pula apa? Tujuh jazwa kau ni kan ni dua tercene potong la balik me, jazu temar. Aku rasa salah nasanya makaroh, potu dari ni ada, hujan ni lepik pada, kau ni? Pautune mui tu ano, mungkin apa? Nampak nasi tunggu ni, macam la nasi ni ni ni, tungsi dia ni, dua dua mah. Ye barat sumpah jadi cemai ame, udi je biang bi loga injen sumpah me. Oh ini ya tengen kisah biop sumu, awam me, lumiau gua jobi me, lom si tu loya we si tu dua me. Lanjang tu posang bi loga muri ye, ni darah gua ya si me. Nasi ni ni aku ye kandu ni, ye barat biang ni ni dua me gua panih ni ni. Nasib tahun ni mah, ya bangun ni, lewat pialai ya jen, jauh bejen jauh me. Nasib lihat ni ya, wujud kan, lengan kan, siwa kan, kaum. Nasib ayat ni ya, kau kisah mube, turut bah kisah itu apa, acengong sepan tu bangpih me. Nau ya kau di tuan saya ni si lede, ni tanai gua ni tahun ni jah, tuan lah kiu saya me. Nasib cawan ni ya lo, yang beti pegan ni ni tidak yang saya me, ye pada sekarang ni, ya, biasa me, sekarang malu me. เพราะว่าสิสมัยมาเราคบกันสิบปีไหมนั่นสักคนยังนี่มาไม่กังสุดกังทั้งกูยังเจ็บปีอาทิตย์กังยังนี่ใช่ไหมนั่นสักเชียร์นี่มาอย่างเว้นนั่นสักตัวมือจูบไปไหมจะสิบปีไหมนั่นสักกูยังนี่มาเชียร์ยังกูตัวเชียร์นี่ใช่ไหมเมื่อคนไหนกูเนี่ยกูไหนดูดีสิยังไหมไม่เจ็บกันกังไหมตัวเชียร์นี่ยังไปกูเนี่ยเลวเปียยังไหมแค่จอนวันไหนไหมตัวเชียร์นี่ยังได้กันเนี่ยสิบปีมาลูกพี่สองเจ็บเพราะว่ากันกังยังเนี่ย จะเป็นเจ้าก็จงด้วยนายมาเลยแต่เนี่ยล่ะเนี่ยเอ็งอันนี้บ่ถูกเนี่ยไม่ถูกเนี่ยกางจูบไปเลยแต่เนี่ยก็เนี่ยสนิทเนี่ยไม่ถูกมีอาจารย์เส้นเอาเสียเพียงไหมเจ็ดต้องโกงกันเนี่ยจูบไปเลยว่าอย่างนี้อย่างเจ็ดตัวอย่างนู้นก็ต้องไปแล้วลูกศิษย์ก็เสียมีอาสามีป่ะมาชั่งนั่นเส้นเนี่ยนี่อันนี้เนี่ยมาต้องอย่างก็มีนามุบีแล้วกางเสียกางชอบอยู่เลยป่ะทุกจ้าสว่ากางยังกันเนี่ยตัวเต็มเนี่ย พอทุกตัวไปเลยไหมเชื่อสุดเต็มไหมอะกูรู้กันนะเสียงมาก็รู้จะทำยังไงดีอ่ะเดี๋ยวเขาจะยิบไปพี่บ้านเขมียะจะทำไปดีเนี่ยไม่ดูฮัลโหลมิงลาบ้านัทเอาเนี่ยเสียงตรงกูเนี่ยมาชั่งเนี่ยเสียงเนี่ยเนี่ยต้องเสียงเนี่ยตัวด้วยมาวิจิกรรมก็ไม่ลงงานกันเจริญพอไหมเสียงเสียงพอเนี่ยปูมีเนี่ยพอเช่นนี้กูกูพยายามตัวเต็มตัวไหมเว้นเว้นสิว่าเจริญพอว่าได้ไหม เช่นไหนสวามีชีวิตสุริเข้าเข้าได้ดูดีดีเช่นโลกไงเนี่ยเสียงเพียงตัวไหมเพื่อเยื่อดูดีมาสัมผัสมุ่งลงเงี้ยเลยเที่ยวเที่ยวมาการเลยชีวิตเลยพอบ้างไหนเลยคิดว่าอยู่กลางตอนนี้ท่านเนี่ยตัวเต็มกันพอไหมนั่นแสดงยังนี่มาเวียเจ้าเกษตรพิจารณาเช่นโลกสังเวียนทุกจุดไปเลยไหมนั่นแสดงยังนี่มามาเที่ยวมาเป็นปอนาเรื่องคุยเรื่องกูจะต้องเว็บไปหรอซีเจนารีอ่ะรวยช่อไหมนั่นแสดงยังนี่มาเวียเจ้ากันลงงานสีว่างกันก้าวไหม ชาวบ้านคนนี้เลวเปียยามเองตัวเต็มนั่นแสดงอะไรนี่มาตัวหลังกิ้วเสียยามเองเสียงปฏิเปกาลีพิจารณาเองน้าอยากกูดีตัวเสียนี่สิได้เองในตอนนั้นเว้ยเนี่ยตัวไหนตัวมาตัวที่ทำนั่นแสดงชาวเนี่ยนี่มาหรอแล้วปุ่นเจียงกันปุ่นเจียงลูกพี่สองเจียงนี่ก็เจ้าเมนั่นแสดงคนเนี่ยนี่มาเปียงเสียงลูกอ้อมยันบีหรอพ่อบ้านเราเด็กสกุลเด็กเล็กด้วยเสียงเปียงสามยันนี่เลยเมนั่นแสดงเสียงนี่มาเปียตนาห้องนักกูเพี้ยเสียงอะไรเมน นั่นแสดงก็ยังนี่มาตัวหลังกิ้วเสียงไหมเสียงก็ดีตัวเสียงนี่เพี้ยได้เด้มันเนี่ยคนในกวนเนี่ยกูในด้วยตัวหลังจะดีท่าไหมตัวเสียงนี่มาปอนาเนี่ยคนยี่ดีก็ได้ด้วยต้องชาลูจูบไปเลยขี้ตัวลูจูสีเลยตัวเสียงนี่มาเวจิลลาลาบะสิว่าเยียกันพี่อาบะเสียงเพี้ยเจเนี่ยตัวเต็มเชอลูเปียสองเจเนี่ยกูยาสีจูบไปมาพี่ไปเลยแต่เนี่ยล่ะเนี่ยเองอันนี้ พอทุนเนี่ยไม่ดูเลยกางจูบไปเลยแต่เนี่ยก็เนี่ยท้าวจันเนี่ยไม่ดูมีอาจารย์เส้นน้ำเสด็จพิจารณาไปเลยเสียต้องโกงกันเนี่ยจูบไปเลยเนี่ยอย่างพี่ยังอย่างมีก็อย่างนั้นก็ต้องไปแล้ว
อโลชิยาเกษัมเนี่ยสร้างยันป่ะอาศัยยากุเมียนามุปิรอกองเสกองโชจิงกุณเส้นนี้เนี่ยมาชลามาสร้างยันเลยป่ะทุรุจ้าจ้ากองยิ่งกันเนี่ยเทศยาสิจูบีตัวบัดดิบเจสุเดมันคุณข้าสั่งนะเสียงมาว่าเนาะจะทำมีมาด้วยขอเจนี่เนี่ยพิบาร์เลยขมิ้นสั่งบีน้าเสียงมีตัวจ้าบ่ขมิ้นต้องจานี่มวยตัวอะไรมิงลาบ่ะ นั่นเท่านั้นเสร็จตรงกูเนี่ยมาร์ชนั่นเสร็จเนี่ยเนี่ยเนี่ยต้องเสร็จเดือนเนี่ยด้วยมาแล้วสองก้าวเนี่ยแค่แค่เราก็จะรอในเนี่ยชิมันเช็ดเด็กกูสนิทจ้าก้าวเทปพ่อยจูบีเจเนี่ยโตเตจเนี่ยกูยานในเนี่ยยัดเนี่ยลูดีพยานเนี่ยสัตย์ในเนี่ยแค่แค่เนี่ยพิจารณาดีพิเศษในเนี่ยลูมีเอาไว้จูบีเมย์ได้กันจ้ากันโตเตมุกูยาสีเมย์ นั่นเสียเนี่ยเราอยากเสียเบี้ยเจเนี่ยได้กันจากเจ้าหน้าบ่าวจิ้งก็จอมเองนั่นเสียตัวยันนี่ไม่กังสุกังทักกุยามเองนั่นเสียเลี้ยนี่เสียเบี้ยมุมันเมียอมยามเองนั่นเสียงานยันนี่มายังปฏิเปกันนี่เนี่ยเทใจด้วยไหมน้าอยากกูดีตัวเสียเนี่ยสิได้เด้เนี่ยจะไหนกันเนี่ยตัวไหนด้วยอยากจะดีท่านนั่นเสียช่วยยันนี่มาเมื่อใดกังกังจิ้งไม่กังสุกังทักกุยามเองสู้ป่าวดงอ่ะจูบีจิ้งจอมเองนั่นเสียคนยันนี่มา ลูกมีเอาไว้จูบไปไหมขี้กันก้าวไหมนั่นเสียเสียนี่มาหัวใจละลาบ้าอุตส่าห์จะนับเกษาเสียนเบี้ยมุสิมเอาไหมไหมนั่นเสียกูยันนี่มายันบ่ไหมใจกันยามไหมเสียกูตัวเสียนี่พี่ได้เด้แม้ในคนในกวนเนี่ยกูในด้วยมาตีท่ามต้องเสียนี่มาทุจริตเปล่าเลยเนี่ยเจริญบ่ไหมต้องเสียเดียนี่มาลูกมีเอาไว้จูบไปไหมอายุเนี่ยสักสักเดียวเลยก้าวต่อจูเสกุเลยยาชิมไหม แต่เนี่ยหนุ่ยเนี่ยเจ้าจันนี่สิ่งนี้ไม่ดูเลยกางจูบีเลยแต่เนี่ยเราเนี่ยจะทำเรื่องนี้ไม่ดูมีอาจารย์เซนเอาเฉลี่ยเด็ดพี่จัดเด็ดเนี่ยต้องโกงกันจูบีไปเลยว่าอย่างนั้นอย่างเนี่ยมีก็อย่างนั้นก็จูบีเลยอย่างนี้พี่ต้องสวยงามพี่ไปเลยมาชลันเนี่ยสิ่งนี้มามีอะไรก็มีนามูบีรอกางเสกางโชว์พี่เลยป่ะ ทุกเจ้าต้องการเงินกันเนี่ยนักการเมืองเทศชาติว่ายาสีลาบาลีไหมเจสุเดมาเลยอากูรู้ข่าวสารนั้นเสียมากันหรอสันนิษฐานมีมาด้วยห้องเรียนนี้เป็นพิบาร์ใช่ไหมสันนิษฐานมวยตัวนั้นมีกันลาบ้านักท่องนักเสด็จตรงกูเนี่ยมาชลันนักเสด็จเนี่ยเนี่ยเนี่ยต้องเสด็จเนี่ยด้วยเพราะว่าเอาเมียมวยเนี่ยตาดาเนี่ยพี่ว่ายาสีไหมมวยจี สุดท้ายเดียวสุดเลยต้องยังเลยไหมแต่ไม่จูสีต้องส่วนมือเพียเลยไหมมวยจียาวด้วยเลยคุยดียาเลยไหมสาวสาวจะเล่ามาทัวร์ดีท่าอาเมฆขนาดตั้งอยู่ระตัวมันเลยเนี่ยพิจารณาเจ็ดตัวมันก็เกี่ยวกับกุลลอยลดละเทเตเจอเอาเมียตัวไหนเนี่ยนั่นเสียเนี่ยทุรุจ้าจ้ากังกังเนี่ยชิมันจะเดียวเอาเมียลดลงยาเนี่ยนั่นเสียต้องยังเนี่ยเราพิจารณาเนี่ยทุกปีทุกสิบเพี้ยเสียงปีมาเสียงเพี้ยง นั่นเสียเลี้ยนี่มามาเที่ยวมาเป็นเนี่ยเส้นไหนกวนเนี่ยเส้นไหนด้วยมาปอลาเนี่ยคุยยี่ดีกว่าต้องใช้พิเศษยี่ตัวเลยนั่นเสียงานยันนี่อะไรมาโตทัศน์เนี่ยตีตีท่าเอาอย่างดีตัวเจนี่สิได้เด็ดนี่จะไหนกวนเนี่ยตัวไหนด้วยตีท่าเอาเปล่าใช้เลยไม่ได้เด็ดนั่นเสียเสียนี่ทุจริตสมพิจารณาเอาเมียมุ่งเนี่ยตัวเดิมสอรี่นั่นเสียชาวยันนี่มวยจีกันกางเจนลับเวนเจนลูบีส่งเจนี่ก็จอมเอง ยาสิบเปียไหมนั่นสักคนยันนี่มาอายุเว้นนั่นสักสิบโลด้าสิบเปียไหมยังปฏิบัติการนี่ไม่ได้เด็ดนั่นสักสี่ยันนี่มาเย็บบาดเนี่ยสมพิจารณ์เนี่ยบอกว่าชิมันเจ็ดกูเสียดูโลโลจูบีเลยนั่นสักกูยันนี่มาคุยยันนี่มีอยู่จอมไหมอภิญญาสัญญาลงกูจอร้อนไหนไหมเสียยากูดีตัวเสียเนี่ยสิได้เด็ดมันเนี่ยคนไหนกูเนี่ยกูไหนด้วยตัวละตีท่าต้องเสียยันนี่รับเว้นเนี่ยกันเว้นเนี่ยรูปแบบเปียไหม ต้องเสียเดียนี่อภิญญาสัญญาลงกูจบีบอกว่าโดดเด่นไหมแต่ปัจจุบันนี้ด้วยตอนนี้เราเนี่ยเจ้าจันนี่สนิทนี่ไม่ดูเด็กกางจูบีไหมตอนนี้ก็เลยไปดูไม่ดูมีอาจารย์เซนเอาเสียพี่ได้เลยคงโกงกันนี่จูบีเลยอันนี้ยังนั่นตายยังพยายามดูก็ต้องบีรอลูกศิษย์กิสัตย์สาวยังเสียพี่เลยไหมมาชลันนั่นเสียเนี่ยนี่มา อาศัยยากุมยานามุบิกังสีกังโชปิวปิโรลูซิอาสุดท้ายไปสุดท้ายเจเจเจดีสิเจกังกังเจเนจงทุยาไปเลยไหมเจสุดเดียวมัน
ကျွန်တော်ကတော့ထားရောင်နေဖြစ်ပါတယ်တနင်္ဂနွေသားသမီးတွေအတွက်တပတ်စာတဲရော့ကံကြမှာဟုတ်ထပ်ကြပြီးတော့မှာဖြစ်ပါလေဗျတနင်္ဂနွေသားသမီးကဒီချိန်ဒီကာလမှာတော့ခရီးတူရောခရီးရှည်ရောခရီးနီရောခရီးဝေရောတောင်တန်းနေရှိတဲ့နေရာတွေရောသွားတက်တက်ချိန်ဖြစ်ပါတယ်ခြေထောက်မှာဘွေပါတယ်ဆိုတဲ့ကိင္ကနံမျိုးကိုရှောက်လို့နေပါလေဗျ ဩဇာပစ္စည်းပိုင်းငွေကြေးပိုင်းနဲ့ပတ်သက်တဲ့ကိစ္စတွေမှာတော့အဝင်ထွက်အထွက်တွေကများနေတာမျိုးကိုကြုံရတတ်တဲ့အချိန်ဖြစ်ပါလေဗျ။စိန်ဝင်ခြင်းဆက်ပစ္စည်းအသစ်ဝင်ခြင်းတွေတော့ကြုံမယ်ကောင်းသောဝင်ခြင်းဖြစ်တယ်ဗျ။မိမိမိတ်ဆွေပေါင်းတဲ့ကခခကကန်ကပါတဲ့သူတွေကိုယ်ကိုကောင်းကျိုးပေးတယ်၎င်းတို့နဲ့အတူတူပူးတွဲပေါင်းဆက်ပြီးတော့လှုပ်တဲ့လှုပ်တွေမှန်သမျှအားလုံးဆက်
ကျောင်းမှာရွှေရတာမျိုးတွေကျုံရတတ်တဲ့စိတ်တိုင်းမကြမှုတွေကြီးကျုံရတတ်တဲ့အချိန်ဖြစ်ပါတယ်ဗျ။ဒါသမီးနဲ့ပတ်သက်တဲ့ကိစ္စနံပါတ်ကုန်သတင်းကြီးမယ်အောက်လွန်ငယ်သားနဲ့ပတ်သက်တဲ့ကိစ္စကောင်းကျိုးခံစားမယ်အချိန်ဖြစ်ပါတယ်ဗျ။ကားဝယ်ဖို့ရှိဝယ်ထားတဲ့သူတွေကတော့19ရက်အတွင်းဝယ်ပါဗျ။ကားကောင်းကားတဲ့ကားအတိတ်ကိုပိုင်ဆိုင်ရမယ်အချိန်ဖြစ်ပါတယ်ဗျ။ ရှင်အနေနောက်ရှင်နဲ့ပတ်သက်ပြီးတော့ရှန်ရှိလာလို့မင်းတော့ဒီချိန်ဒီကာလမှာမရှိပါဘူး။ရှန်ရှင်းရှန်လင်းနေတာကိုတွေ့ရပါတယ်ဗျ။ခြေနဲ့ပတ်သက်တဲ့ကိစ္စအိမ်အောင်ရေးနဲ့ပတ်သက်တဲ့ကိစ္စလေးမှာတော့မိမိဘက်ကနေပြီးတော့အလျှော့ပေးပြီးတော့ဆက်ဆံပဲ။ဆိုရင်တော့အစဉ်ပြပါလိမ့်မယ်။ကျမ်းမာရေးနဲ့ပတ်သက်တဲ့ကိစ္စလေးတွေမှာတော့လက်တစ်ဖက်ကြိုက်တာလို့ခြေတော်တစ်ဖက်နာတ
ဖြစ်ပါတယ်ဗျမိမိရဲ့ကံတရားအကောင်းဘက်ကိုဥတီပြီးတော့ပြောင်းလဲနေတာခုနှစ်ဆယ်ရာခိုင်နှုန်းရှိပါတယ်ဗျထီထိုးကံစမ်းကျင်တဲ့သူတွေအတွက်ကတော့၄၅၅၄အတွဲလိုက်စားတဲ့ထီကိုထိုးခြင်းအဖြစ်ထီစုကြီးနဲ့တိုးစေနိုင်ပါပဲဖြစ်ပါတယ်တနင်္ဂနွေသားသမီးတွေအတွက်တပတ်စာလက်ကြီးကလာကိုညွှန်ကြားပြဆိုရမယ်ဆိုရင်တော့အနီရောင်ရဲရဲပါတယ်ဝတ်စားတွေဝတ်စင်ခြင်းအဖြစ်ကံတာစီရမယ
I don't know.